যে সংশোধন হবে, এপ্রিলে ছাড়বে, আবার সেটা নিউ এডিশন, নিউ এডিশন রিভাইজ হবে, পরিমার্জিত হবে। না, না, উনি আমার এরকম কিছু বলেন। যে বইগুলো অলরেডি পাবলিশ হয়েছে, সেগুলো তুলবে, তুলে সেগুলোকে কিছু এরকম কিছু কথা হয়নি। বলেছে পরিমার্জিত করে আরো অ্যাড করে বের করবে। অ্যাড করে মানে আরো নতুন নতুন আর্টিকেল দিচ্ছে। না, তাহলে যে আর্টিকেলগুলো অলরেডি বেরিয়ে গেছে, সেগুলো কি হবে? সে নিশ্চয়ই বাদ দেবে, সেটাতে কথা হবে। সেটা বাদ না দিয়ে বিক্রি হচ্ছে কেন মার্কেটে? এটাই তো প্রশ্ন আমাদের। সেটা বাদ না দিয়ে বিক্রি হচ্ছে না কেন? বিক্রি হচ্ছে কেন? তার জন্য তো বিভিন্ন জেলায় প্রতিবাদ হচ্ছে, সবাই জানে। হচ্ছে, সবাই জানে, মিডিয়াতে অবগত। তাহলে সেই বিতর্কিত বই আপনারা কি করে বিক্রি করছেন? আমাদের দাবি তো এরকম বললেন, সেই বলাতে আমরা তো আপনার করেছি ওনাকে। ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ᱾ ᱥᱟᱵᱟᱱᱟ ᱨᱚᱦᱢᱟᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱚᱱᱚᱞ ᱠᱷᱟᱹᱛᱤᱨ ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱥᱟᱶᱛᱮ ᱯᱳᱥᱴᱟᱨᱤᱝ ᱛᱟᱞᱟᱛᱮ ᱨᱚᱲ ᱫᱟᱨᱟᱢ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ ᱟᱭᱢᱟ ᱠᱚᱲ ᱠᱷᱚᱱᱟᱜ ᱦᱟᱛᱟᱣ ᱞᱮᱱᱟ, ᱚᱱᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱚᱢᱟᱡᱽ ᱚ ᱥᱚᱝᱥᱠᱨᱤᱛᱤ ᱯᱩᱛᱷᱤ ᱠᱳᱞᱠᱟᱛᱟ ᱵᱳᱭᱢᱮᱞᱟ ᱨᱮ ᱟᱹᱠᱷᱨᱤᱧᱚᱜ ᱠᱟᱱ ᱠᱷᱟᱹᱛᱤᱨ ᱠᱚᱰᱨᱟ ᱨᱩᱠᱷᱤᱭᱟᱹ ᱟᱲᱟᱝ ᱠᱚ ᱛᱟᱠᱮᱨ ᱠᱮᱫᱟ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ᱾ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ ᱫᱟᱹᱵᱤ, ᱠᱳᱞᱠᱟᱛᱟ ᱵᱳᱭᱢᱮᱞᱟ ᱨᱮᱭᱟᱜ 531 ᱱᱚᱢᱵᱚᱨ ᱥᱴᱚᱞ ᱱᱟᱜᱚᱨᱤᱠ ᱢᱚᱧᱪᱚ ᱠᱷᱚᱱ ᱚᱱᱟ ᱯᱩᱛᱷᱤ ᱟᱹᱠᱷᱨᱤᱧᱚᱜ ᱠᱟᱱᱟ᱾ ᱠᱚᱞᱮᱡᱽ ᱥᱴᱨᱤᱴ ᱨᱮᱦᱚᱸ ᱚᱱᱟ ᱯᱩᱛᱷᱤ ᱟᱹᱠᱷᱨᱤᱧᱚᱜ ᱠᱟᱱᱟ᱾ ᱵᱟᱝ ᱥᱩᱫᱷᱟᱹᱨ ᱠᱟᱛᱮ ᱜᱮ ᱟᱹᱠᱷᱨᱤᱧᱚᱜ ᱠᱟᱱ ᱠᱷᱟᱹᱛᱤᱨ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱥᱟᱶᱛᱮ ᱵᱤᱫᱷᱟᱱᱱᱚᱜᱚᱨ ᱠᱚᱢᱤᱥᱚᱱᱟᱨᱮᱴ ᱥᱟᱢᱟᱝ ᱨᱮ ᱯᱨᱚᱠᱟᱥᱚᱠ ᱚᱧᱡᱚᱱ ᱥᱟᱦᱟ ᱚᱞ ᱛᱟᱞᱟᱛᱮ ᱞᱟᱹᱭ ᱠᱮᱫᱟᱭ, ᱟᱹᱣᱨᱤ ᱥᱩᱫᱷᱟᱹᱨ ᱦᱟᱹᱵᱤᱡ ᱯᱩᱛᱷᱤ ᱵᱟᱭ ᱟᱹᱠᱷᱨᱤᱧᱟ ᱢᱮᱱᱛᱮ᱾ উনি বলছেন ওনার সাথে মিটমাট কথা বলা হয়ে গেছে। এবার আপনি তো প্রথম আমাকে ফোন করলেন। না, না, আপনাকে আমরা পাবো কি করে? মেল আইডি তো আছে, বইয়ের মধ্যে মেল আইডি। মেল আইডি কোথা থেকে পাবো? বইয়ের মধ্যে নেই? না, না, বই কি পেয়েছি আমরা? সেটা বই কি পেয়েছি আমরা? বই মেল আইডি পাবো আমরা? যার ফোন জানি তাকে বলেছি। সে বলেছে পরিমার্জিত করে বইটাকে আমরা সংশোধন করব। হ্যাঁ, বইটা আমরা ইয়ে পেয়েছি। ওই ফেসবুক থেকে। কতগুলো স্ক্রিনশট? স্ক্রিনশট আমরা বই তো পাননি তো। বই না পেয়ে বই যে পান, আপনারা রেকটিফাই করুন। না, না, বই পেয়েছে, বই পেয়েছে। বই পাওয়া যাচ্ছে। বোঝার চেষ্টা করুন। বইতে যা লেখা আছে না, ওইটা পেয়েছি, তাতে আপনারা বই রেকটিফাই করে আমাদের মেল আইডি দিন। রেকটিফাই করা আছে, এভরিথিং। আমাদের তো পাঠান তাহলে, আমরা মেল আইডি দিয়েছি। লিখিত আপনাকে কিছু বলেননি, লিখিত? না, কিছু বলেনি। এডিটর আপনাকে কিছু না, না, কিচ্ছু বলেনি। হ্যাঁ? কিচ্ছু যোগাযোগ করেনি। শুধু আমি যোগাযোগ করেছি, আমি এটাকে সংশোধন করব। আর এই যে আচ্ছা, বইটা ক কপি বেরিয়েছে? খুব অল্প, 50, 60, 70-80টা হবে। 70-80টা। আচ্ছা, ক কপি বিক্রি হয়েছে? মানে ক কপি বাজারে চলে গেছে? বাজারে 30-40টা বেশি হবে। 30-40টা। ওনারা 50টা নিয়েছে। হ্যাঁ। তাহলে 30টা বলছেন বা 50টা বেরিয়েছে, 50টায় তো শেষ হয়ে গেল। 50টা ওরা নিয়ে গেছে, ওদের হ্যাঁ, বলছেন 50টা বেরিয়েছে, 50টায় চলে গেছে। আমি 50টা বলেছি? 80-90র মধ্যে 50টা ওরা নিয়ে গেছে। ᱠᱟᱹᱴᱤᱡ ᱪᱮᱛᱟᱱ ᱥᱮᱱ ᱨᱟᱠᱟᱵ ᱯᱮ, ᱪᱮᱛᱟᱱ ᱥᱮᱱ᱾ ᱠᱟᱹᱴᱤᱡ ᱪᱮᱛᱟᱱ ᱥᱮᱱ, ᱱᱚᱛᱮ, ᱱᱚᱝᱠᱟ ᱠᱟᱛᱮ, ᱱᱚᱝᱠᱟ ᱠᱟᱛᱮ, ᱱᱚᱝᱠᱟ ᱠᱟᱛᱮ, ᱱᱚᱛᱮ, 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 ᱱᱚᱛᱮ᱾ আমার কাছে এখন অতটা নেই। তাহলে আপনাদের প্রতিবাদ হওয়ার পরে আর বই রিপ্রিন্ট করা হয়নি। এই তো বিক্রি হচ্ছে তো। যে বইগুলো বেরিয়েছে, বিক্রি হচ্ছে তো এখানে। কি বলছেন বিক্রি হয়নি? যেগুলো সেরকম কিছু বলেনি। না, না, ওই যেগুলো আপনারা মেইলে জানান, আপনারা শুনুন। আপনি অবগত ছিলেন প্রতিবাদ হচ্ছে? আপনারা মেইলে জানান, রেকটিফাই করুন। না, আপনি অবগত ছিলেন তো প্রতিবাদ হচ্ছে। আপনি তো বললেন। বরং বা প্রতিবাদ আপনি বললেন তো। উনি ভাই বিতর্ক হচ্ছে। না, না, আপনি বললেন। না, আপনারা লিখিত আমাকে করুন। আপনি অবগত ছিলেন? না, লিখিত দিন, রেকটিফাই করুন, আমরা রেকটিফাই করব। Yes or no, আপনি অবগত ছিলেন? ওরম বাবু, আপনি অবগত ছিলেন? এইরকম ভাবে বলেননি, তো কি করবেন? বলুন। আপনি অবগত ছিলেন? আরে মহা মুশকিল। আপনি বইটার সম্পর্কে আপনার, আমরা কলকাতা বইমেলাতে আছি। আদিবাসী সমাজ ও সংস্কৃতি নামক যে বিতর্কিত বইটি বেরিয়েছে গত ডিসেম্বরে, সেই বইটির প্রতিবাদে আমরা আজকে বইমেলাতে সমবেত হয়েছি। ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ আদিবাসী সমাজ ও সংস্কৃতি বইটার তীব্র বিরোধিতা করছে। আর এই বইটি এখানে অবাধে বিক্রি হচ্ছে। এডিটর বলেছিলেন যে এই বইটি বিক্রি বন্ধ হয়ে গেছে, কিন্তু আমরা দেখি গত পরশুদিন এই বইটি কলেজ স্ট্রিটে বইমেলাতে পাওয়া যাচ্ছে। এমনকি কলেজ স্ট্রিটেও কিছু, কলকাতার যে কলেজ স্ট্রিট বইপাড়াতেও তিনখানা স্টলে এই বই পাওয়া যাচ্ছে। তো আমরা আজকে এর বিরোধিতা প্রতিবাদ করতে গিয়ে, এই বিতর্কিত বইটিকে প্রতিবাদ করতে গিয়ে, আমাদের প্রতিবাদের সময় এখানে এমুনিয়াল যে প্রেস আছে, সেই প্রেসের মালিককে পেয়েছিলাম এবং তাকেও এর তীব্র প্রতিবাদ জানানো হয়েছে এবং তার সঙ্গে সঙ্গে কাছে জানানো হয়েছে। আর ইমানুয়েল প্রেসের যে ছিলেন, ওনাকেও, অঞ্জন সাহা, ওনাকেও একটা লিখিত, পুলিশের কাছে লিখিত অভিযোগ দিয়েছে। আর উনি প্রতিজ্ঞা করেছেন যে এই বইটি আর বিক্রি করবেন না, সমস্ত বই তুলে নেবেন। সঙ্গে সঙ্গে বিক্রি বন্ধ হবে যতক্ষণ না এই বইটি সংযোজন হচ্ছে, পরিমার্জিত হচ্ছে। তো আমাদেরও দাবি, এই বইটি বিক্রি বন্ধ করতে হবে। এছাড়াও শাবানা রহমান নামে যে লেখিকা আদিবাসী সমাজ সংস্কৃতি বইটিতে উনি আর্টিকেল লিখেছেন, ওনার যে আর্টিকেলটাও আমরা মানতে পারছি না। আদিবাসী সম্পর্কে, সাঁওতাল সম্পর্কে তীব্র আপত্তিকরজনক, তীব্র মিথ্যা তথ্য পরিবেশন করেছেন, সেটাও আমরা ধিক্কার জানাচ্ছি এই বইমেলা থেকে। এবং সম্পাদকগণকেও আমরা তীব্র ধিক্কার জানাচ্ছি, যাতে এই বই ব্যান্ড হয়, তারও ব্যবস্থা করতে হবে এবং সমস্ত যে বইগুলো বিক্রি হয়েছে তা তুলতে হবে এবং বই বিক্রি টোটালি বন্ধ করতে হবে। যে আমরা তাই এখান থেকে সকলের উদ্দেশ্যে দাবি জানাচ্ছি এবং এর লড়াই বিল্ড অফিসের পাশে অ্যালায়েন্স ব্রডব্যান্ড স্টলের সামনে। লিগেল ম্যাগাজিন পাবেন, লিগেল ম্যাগাজিন ক্যাম্পাস পাবেন লাল স্টল থেকে। प्लास्टिक की पैकेट और कागज न फेंकें। पुस्तक मेले में आप एक पर्यावरण के हितैषी के रूप में व्यवहार करें। पुस्तक मेले को साफ सुथरा रखने का काम आपका है। Kindly do not litter the Responsible inhabitants of this earth and save the environment. সরকারের এগেনস্টে দেশীয় ভাষা। ডায়াস, গভর্নমেন্টের এগেনস্টে দেশীয় ভাষায় লেখা যাবে না। তার মানে বাংলা আমাদের এখানকার দেশীয়, বা ইংরেজি তো দেশীয় ভাষা নয়, ওই জন্য ইংরেজিতে বলছি, ঠিক আছে? ওকে, ওকে, অনেক ধন্যবাদ। কে বললে যেন সঠিক উত্তরটা আছে তুমি না? ওকে, thank you. তোমার নাম কি? শুভ মণ্ডল। শুভ মণ্ডল, ওকে, ধন্যবাদ। ছোট্ট উপহার আমাদের ম্যাকআউটের তরফ থেকে। আচ্ছা, আমাদের কেন্দ্রে আইনসভা আছে তো নাকি? আছে তো? ᱫᱤᱥᱚᱢ ᱯᱟᱨᱜᱟᱱᱟ ᱨᱟᱢᱪᱚᱸᱫᱽᱨᱚ ᱢᱩᱨᱢᱩ ᱩᱱᱩᱭᱦᱟᱹᱨ ᱛᱮ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱵᱞᱚᱠ ᱢᱚᱦᱚᱞ ᱠᱩᱢᱩᱴ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱛᱷᱤᱨ ᱢᱤᱪᱷᱤᱞ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱱᱟ ᱯᱟᱨᱚᱢᱮᱱ 15 ᱢᱟᱨᱪ᱾ ᱠᱳᱰᱟ ᱥᱚᱢᱟᱡᱽ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱦᱚᱸ ᱯᱟᱨᱚᱢᱮᱱ 13 ᱢᱟᱨᱪ ᱦᱤᱞᱳᱜ ᱦᱚᱢᱚᱨ ᱦᱟᱞᱟᱝ ᱠᱚ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ᱾ मन धारण करेंगे। ᱨᱮᱸᱜᱮᱡ ᱱᱟᱪᱟᱨ ᱦᱚᱲ ᱟᱹᱰᱤ ᱦᱟᱨᱠᱮᱛ ᱛᱟᱞᱟᱛᱮ ᱫᱤᱱ ᱠᱚ ᱵᱤᱛᱟᱹᱣ ᱮᱫᱟ᱾ ᱡᱤᱭᱚᱱ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱭᱟᱜ ᱟᱹᱰᱤ ᱫᱩᱠᱷᱟᱹᱞᱤ ᱪᱤᱛᱟᱹᱨ ᱢᱟᱱᱚᱛᱟᱱ ᱮᱥ ᱮᱱ ᱦᱮᱢᱵᱽᱨᱚᱢ ᱮ ᱥᱟᱵ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱟ᱾ ᱱᱩᱠᱤᱱ ᱵᱚᱱ ᱧᱮᱞᱮᱫ ᱠᱤᱱᱟ, ᱢᱤᱫ ᱵᱟᱵᱟ ᱦᱚᱲ ᱟᱨ ᱟᱭᱳ ᱦᱚᱲ ᱱᱩᱠᱤᱱ ᱪᱟᱨᱮᱡ ᱠᱤᱱ ᱦᱟᱞᱟᱝ ᱮᱫᱟ᱾ ᱟᱨ ᱱᱤᱭᱟᱹ ᱥᱚᱢᱚᱭ ᱱᱩᱠᱩ ᱪᱟᱨᱮᱡ ᱦᱟᱞᱟᱝ ᱠᱚ ᱦᱤᱡᱩᱜᱼᱟ, ᱦᱮᱸ, ᱯᱟᱛᱲᱟ ᱠᱚᱠᱚ ᱯᱟᱹᱴᱤᱭᱟ, ᱪᱩᱠᱛᱤ ᱠᱚᱠᱚ ᱯᱟᱹᱴᱤᱭᱟ, ᱵᱤᱨ ᱠᱷᱚᱱ ᱥᱟᱠᱟᱢ ᱠᱚ ᱦᱮᱡ ᱟᱹᱜᱩ ᱠᱟᱛᱮ᱾ ᱚᱱᱟ ᱦᱚᱸ ᱟᱹᱰᱤ ᱵᱚᱛᱚᱨ ᱥᱟᱛᱞᱟᱜ, ᱦᱮᱸ, ᱱᱮᱛᱟᱨ ᱫᱤᱱ ᱢᱟ ᱦᱟᱹᱛᱤ ᱴᱷᱟᱹᱠᱩᱨ ᱠᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ ᱠᱚ, ᱦᱮᱸ, ᱩᱱᱠᱩᱣᱟᱜ ᱵᱚᱛᱚᱨ ᱫᱮᱭᱟ ᱠᱟᱛᱮ ᱱᱩᱠᱩ ᱥᱟᱠᱟᱢ ᱠᱚ ᱦᱮᱡ ᱟᱹᱜᱩᱭᱮᱫᱟ ᱟᱨ ᱱᱚᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱪᱟᱨᱮᱡ ᱦᱟᱞᱟᱝ ᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱱᱩᱠᱤᱱ ᱵᱚᱱ ᱠᱩᱞᱤ ᱞᱮᱠᱤᱱ ᱜᱮ ᱱᱩᱠᱤᱱ ᱪᱮᱫ ᱠᱤᱱ ᱞᱟᱹᱭᱫᱟ᱾ ᱚᱲᱟᱜ ᱫᱚ ᱚᱠᱟᱨᱮ ᱠᱟᱱᱟ? ᱡᱟᱛᱨᱟ᱾ ᱚᱱᱟ ᱫᱚ ᱚᱠᱟ ᱵᱞᱚᱠ? ᱱᱚᱣᱟ ᱫᱚ ᱥᱟᱞᱵᱚᱱᱤ ᱵᱞᱚᱠ᱾ ᱟᱪᱪᱷᱟ᱾ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱪᱟᱨᱮᱡ ᱯᱮ ᱦᱟᱞᱟᱝ ᱮᱫᱟ, ᱦᱮᱸ, ᱱᱚᱣᱟ ᱪᱟᱨᱮᱡ ᱫᱚᱯᱮ ᱪᱤᱠᱟᱹᱭᱟ? ᱱᱤᱭᱟᱹ ᱪᱟᱨᱮᱡ ᱫᱚᱞᱮ ᱦᱟᱞᱟᱝ ᱮᱫᱟ ᱥᱟᱠᱟᱢ ᱨᱚᱜ ᱞᱟᱹᱜᱤᱫ᱾ ᱟᱪᱪᱷᱟ᱾ ᱟᱨ ᱯᱟᱛᱲᱟ ᱠᱚᱞᱮ ᱤᱭᱟᱹᱭᱟ᱾ ᱯᱟᱹᱴᱤᱭᱟᱯᱮ? ᱯᱟᱹᱴᱤᱭᱟᱞᱮ᱾ ᱟᱪᱪᱷᱟ, ᱱᱤᱛᱚᱜ ᱤᱭᱟᱹ ᱛᱤᱱᱟᱹᱜ ᱠᱟᱛᱮ, ᱚᱱᱟ ᱯᱟᱛᱲᱟ ᱛᱤᱱᱟᱹᱜ ᱠᱟᱛᱮ ᱯᱮ ᱟᱹᱠᱷᱨᱤᱧ ᱮᱫᱟ? ᱯᱟᱛᱲᱟ? ᱦᱮᱸ᱾ ᱡᱚᱠᱷᱚᱱ ᱡᱮᱢᱚᱱ ᱫᱟᱢᱚᱜᱼᱟ, ᱦᱮᱸ᱾ ᱥᱟᱵ ᱠᱟᱜ ᱵᱤᱱ 150, 200᱾ ᱚᱱᱠᱟ ᱫᱟᱢᱚᱜᱼᱟ? ᱟᱪᱪᱷᱟ᱾ ᱟᱨ ᱠᱚᱠᱷᱚᱱᱳ 300᱾ ᱟᱪᱪᱷᱟ, ᱱᱚᱣᱟ ᱥᱟᱠᱟᱢ ᱚᱠᱟ ᱠᱷᱚᱡ ᱯᱮ ᱟᱹᱜᱩᱭᱮᱫᱟ? ᱥᱟᱠᱟᱢ? ᱚᱠᱟ ᱠᱷᱚᱡ ᱯᱮ ᱟᱹᱜᱩᱭᱮᱫᱟ? ᱵᱤᱨ ᱠᱷᱚᱱᱟᱜ᱾ ᱟᱪᱪᱷᱟ, ᱵᱤᱨ ᱛᱚ ᱞᱟᱹᱭ ᱫᱟᱠᱚ ᱦᱟᱹᱛᱤ ᱴᱷᱟᱹᱠᱩᱨ ᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱥᱮ ᱪᱮᱫ ᱞᱮᱠᱟ? ᱦᱮᱸ, ᱦᱟᱹᱛᱤ ᱴᱷᱟᱹᱠᱩᱨ ᱫᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ᱾ ᱦᱮᱸ᱾ ᱛᱟᱣ ᱟᱹᱰᱤ ᱥᱟᱵᱫᱷᱟᱱ ᱧᱚᱜ ᱛᱮ ᱵᱤᱨ ᱵᱚᱞᱚᱱ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱪᱪᱷᱟ᱾ ᱡᱩᱫᱤ ᱠᱚ ᱛᱟᱦᱮᱱᱟ, ᱛᱟᱦᱚᱞᱮ ᱪᱟᱞᱟᱣ ᱵᱟᱝ ᱜᱟᱱᱚᱜᱼᱟ, ᱟᱨ ᱡᱩᱫᱤ ᱠᱚ ᱵᱟᱠᱚ ᱛᱟᱦᱮᱱᱟ, ᱛᱟᱦᱚᱞᱮ ᱪᱟᱞᱟᱣ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱛᱟᱦᱚᱞᱮ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱪᱟᱨᱮᱡ ᱯᱮ ᱦᱟᱞᱟᱝ, ᱱᱚᱣᱟ ᱛᱤᱱ ᱫᱤᱱ ᱪᱟᱞᱟᱜ ᱛᱟᱯᱮᱭᱟ? ᱱᱤᱭᱟᱹ ᱪᱟᱜ ᱛᱟᱞᱮᱭᱟ ᱡᱳᱨ ᱢᱤᱫ ᱪᱟᱸᱫᱳ ᱜᱟᱱ ᱪᱟᱜ ᱛᱟᱞᱮᱭᱟ᱾ ᱟᱪᱪᱷᱟ᱾ 10 ᱟᱹᱴᱤ ᱡᱩᱫᱤ ᱞᱮ ᱦᱟᱞᱟᱝᱟ, 10-15 ᱟᱹᱴᱤ᱾ ᱟᱪᱪᱷᱟ᱾ ᱛᱟᱨ ᱵᱮᱥᱤ ᱵᱟᱭ ᱪᱟᱜ ᱛᱟᱞᱮᱭᱟ᱾ ᱟᱪᱪᱷᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱯᱮ ᱫᱚ ᱟᱨ ᱮᱴᱟᱜ ᱠᱟᱹᱢᱤ ᱠᱚᱯᱮ ᱧᱟᱢᱮᱫᱼᱟ ᱥᱮ ᱵᱟᱝ? ᱱᱚᱜᱼᱚᱭ 100 ᱫᱤᱱ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱠᱚ ᱟᱯᱮ ᱥᱮᱫ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱮ ᱵᱟᱝ? ᱦᱩᱭ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱠᱤᱱᱛᱩ ᱟᱞᱮ ᱫᱚ ᱵᱟᱝᱞᱮ ᱧᱟᱢ ᱮᱫᱟ᱾ ᱵᱟᱯᱮ ᱧᱟᱢ ᱮᱫᱟ? ᱵᱟᱝ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱢᱟᱱᱮ ᱵᱤᱰᱤᱳ ᱚᱯᱷᱤᱥ ᱵᱟᱝᱠᱷᱟᱱ ᱚᱧᱪᱚᱞ ᱚᱯᱷᱤᱥ ᱠᱚᱨᱮ ᱫᱚᱨᱠᱷᱟᱥᱛᱚ ᱠᱚᱯᱮ ᱮᱢ ᱠᱟᱫᱟ? ᱫᱚᱨᱠᱷᱟᱥᱛᱚ ᱮᱢ ᱠᱟᱛᱮ ᱨᱮᱦᱚᱸ ᱛᱚ ᱫᱚᱨᱠᱷᱟᱥᱛᱚ ᱩᱠᱩᱨ ᱟᱞᱮᱭᱟᱜ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ᱾ ᱫᱚᱨᱠᱷᱟᱥᱛᱚ ᱫᱚᱞᱮ ᱮᱢ ᱫᱚᱞᱮ ᱮᱢ ᱠᱟᱫᱟ᱾ ᱟᱪᱪᱷᱟ᱾ ᱛᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱞᱮᱭᱟ ᱟᱞᱮᱭᱟᱜ᱾ ᱟᱪᱪᱷᱟ ᱜᱚᱢᱠᱮ, ᱟᱢᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱚ? ᱥᱚᱱᱟᱛᱚᱱ ᱢᱩᱨᱢᱩ᱾ ᱟᱪᱪᱷᱟ᱾ ᱯᱮᱲᱟ ᱟᱭᱳ, ᱚᱠᱟ ᱠᱷᱚᱡ ᱵᱤᱱ ᱦᱮᱡ ᱟᱠᱟᱱᱟ? ᱡᱟᱛᱨᱟ ᱠᱷᱚᱱᱟᱜ᱾ ᱚᱱᱟ ᱪᱟᱨᱮᱡ ᱯᱮ ᱦᱟᱞᱟᱝ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱪᱟᱨᱮᱡ ᱯᱮ ᱪᱤᱠᱟᱹᱭᱟ? ᱥᱟᱠᱟᱢ ᱞᱮ ᱨᱚᱜᱟ, ᱦᱮᱸ᱾ ᱯᱟᱛᱲᱟ ᱞᱮ ᱯᱟᱹᱴᱤᱭᱟ᱾ ᱦᱮᱸ᱾ ᱟᱨ ᱤᱫᱤᱭᱟᱞᱮ᱾ ᱟᱪᱪᱷᱟ, ᱟᱯᱮᱭᱟᱜ ᱫᱚ ᱵᱟᱹᱫᱽ ᱵᱟᱹᱭᱦᱟᱹᱲ ᱠᱚ ᱢᱮᱱᱟᱜ ᱛᱟᱯᱮᱭᱟ ᱥᱮ ᱵᱟᱝᱟ? ᱵᱟᱝ᱾ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱯᱮᱭᱟ? ᱵᱟᱹᱱᱩᱜ ᱛᱟᱞᱮᱭᱟ, ᱠᱟᱹᱢᱤ ᱵᱷᱚᱨᱥᱟ ᱡᱚᱢ ᱛᱟᱞᱮ ᱟᱞᱮ ᱫᱚ᱾ ᱠᱟᱹᱢᱤ ᱵᱷᱚᱨᱥᱟ ᱡᱚᱢ ᱛᱟᱯᱮ? ᱦᱮᱸ᱾ ᱟᱪᱪᱷᱟ, ᱥᱚᱨᱠᱟᱨ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱡᱟᱦᱟᱱᱟᱜ ᱥᱩᱵᱤᱫᱷᱟ ᱠᱚᱭ ᱮᱢᱚᱜ ᱠᱟᱱᱟ, ᱞᱚᱠᱠᱷᱤ ᱵᱷᱟᱱᱰᱟᱨ ᱠᱚᱭ ᱮᱢᱚᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱞᱚᱠᱠᱷᱤ ᱵᱷᱟᱱᱰᱟᱨ ᱯᱚᱭᱥᱟ ᱠᱚᱫᱚ ᱯᱮ ᱧᱟᱢ ᱮᱫᱟ ᱥᱮ ᱵᱟᱝ? ᱵᱟᱝ, ᱟᱞᱮᱭᱟᱜ ᱫᱚ ᱟᱹᱣᱨᱤ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱹᱣᱨᱤ ᱦᱩᱭᱩᱜᱼᱟ? ᱟᱹᱣᱨᱤ᱾ ᱫᱚᱨᱠᱷᱟᱥᱛᱚ ᱠᱟᱫᱟ ᱯᱮ? ᱫᱚᱨᱠᱷᱟᱥᱛᱚ ᱮᱢ ᱦᱩᱭ ᱞᱮᱱᱟ ᱛᱚ, ᱟᱫᱚ ᱥᱟᱥᱛᱷᱚ ᱥᱟᱛᱷᱤ ᱵᱟᱝᱠᱷᱟᱱ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜ ᱛᱟᱞᱮᱭᱟ᱾ ᱥᱟᱥᱛᱷᱚ ᱥᱟᱛᱷᱤ ᱪᱮᱫᱟᱜ ᱵᱟᱝ ᱦᱩᱭ ᱠᱟᱱ ᱛᱟᱯᱮᱭᱟ? ᱢᱟᱱᱮ ᱡᱚᱢᱟ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸᱫ ᱫᱩᱣᱟᱨᱤ ᱥᱚᱨᱠᱟᱨ ᱨᱮ, ᱴᱳᱠᱮᱱ ᱠᱚ ᱮᱢ ᱠᱟᱜ ᱞᱮᱭᱟ᱾ ᱦᱮᱸ᱾ 7 ᱫᱤᱱ 8 ᱫᱤᱱ ᱯᱚᱨᱮ᱾ ᱟᱪᱪᱷᱟ᱾ ᱛᱟᱦᱞᱮ ᱟᱫᱚ ᱚᱱᱟ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱯᱮ ᱚᱲᱟᱜ ᱨᱮ ᱚᱠᱚᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ? ᱟᱫᱚ ᱚᱠᱚᱭ ᱦᱚᱸ ᱵᱟᱹᱱᱩᱜ ᱠᱚᱣᱟ, ᱟᱹᱞᱤᱧ ᱜᱮ ᱵᱟᱨ ᱦᱚᱲ ᱦᱮᱱᱟᱜ ᱞᱤᱧᱟ᱾ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱫᱚ? ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱵᱟᱹᱱᱩᱜ ᱠᱚ ᱛᱟᱹᱞᱤᱧᱟ ᱟᱹᱞᱤᱧ ᱫᱚ᱾ ᱟᱪᱪᱷᱟ᱾ ᱛᱟᱦᱞᱮ ᱟᱹᱵᱤᱱ ᱱᱚᱜᱼᱚᱭ ᱫᱤᱱ ᱠᱟᱹᱢᱤ ᱫᱤᱱ ᱟᱹᱜᱩ ᱠᱟᱛᱮ ᱱᱚᱝᱠᱟ ᱛᱮᱜᱮ ᱵᱤᱱ ᱟᱹᱥᱩᱞᱚᱜ ᱠᱟᱱᱟ, ᱦᱮᱸ, ᱥᱮ ᱪᱮᱫ ᱞᱮᱠᱟ? ᱱᱚᱝᱠᱟ ᱛᱮᱜᱮ ᱟᱹᱞᱤᱧ ᱫᱚᱞᱤᱧ ᱟᱹᱥᱩᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱠᱟᱹᱢᱤ ᱵᱷᱚᱨᱥᱟ ᱜᱮ ᱟᱹᱞᱤᱧ ᱫᱚ᱾ ᱟᱪᱪᱷᱟ, ᱠᱟᱹᱢᱤ ᱵᱷᱚᱨᱥᱟ ᱜᱮ᱾ ᱟᱨ ᱪᱮᱫ ᱠᱚᱯᱮ ᱠᱟᱹᱢᱤᱭᱟ? ᱚᱱᱮ ᱪᱟᱥᱵᱟᱥ, ᱟᱹᱞᱩ ᱠᱚ, ᱦᱩᱲᱩ ᱠᱚ ᱨᱚᱦᱚᱭᱟᱞᱮ᱾ ᱦᱚᱲ ᱴᱷᱮᱱ? ᱦᱚᱲᱟᱜ ᱵᱟᱹᱫᱽ ᱨᱮ ᱠᱟᱹᱢᱤᱭᱟᱞᱮ᱾ ᱦᱮᱸ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱤᱭᱟᱹᱭᱟᱞᱮ, ᱚᱱᱟ ᱥᱟᱠᱟᱢ ᱠᱚᱞᱮ ᱦᱮᱡᱟ᱾ ᱠᱟᱹᱢᱤ ᱵᱟᱝ ᱛᱟᱦᱮᱱ ᱠᱷᱟᱱ ᱥᱟᱠᱟᱢ ᱠᱚᱞᱮ ᱦᱮᱡᱟ᱾ ᱦᱮᱸ, ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱥᱟᱠᱟᱢ ᱯᱮ ᱦᱮᱡ ᱮᱫᱟ, ᱥᱟᱠᱟᱢ ᱯᱮ ᱯᱟᱹᱴᱤ, ᱱᱚᱣᱟ ᱠᱟᱹᱢᱤ ᱫᱚ ᱛᱤᱱ ᱫᱤᱱ ᱠᱷᱚᱡ ᱯᱮ ᱠᱟᱹᱢᱤ ᱠᱟᱱᱟ? ᱟᱨ ᱵᱚᱦᱩᱛ ᱫᱤᱱ ᱠᱷᱚᱡ ᱟᱞᱮ ᱫᱚ᱾ ᱵᱚᱦᱩᱛ ᱫᱤᱱ ᱠᱷᱚᱡ, ᱦᱮᱸ? ᱠᱟᱹᱴᱤᱡ ᱠᱷᱚᱱᱟᱜ ᱜᱮ ᱟᱞᱮ ᱥᱟᱠᱟᱢ ᱯᱟᱛᱲᱟ ᱠᱚᱞᱮ ᱯᱟᱹᱴᱤᱭᱟ᱾ ᱟᱪᱪᱷᱟ, ᱥᱚᱨᱠᱟᱨ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱡ ᱡᱟᱦᱟᱱᱟᱜ ᱚᱲᱟᱜ ᱠᱚᱯᱮ ᱧᱟᱢ ᱮᱫᱟ ᱥᱮ ᱵᱟᱝᱟ? ᱵᱟ᱾ ᱵᱟᱯᱮ ᱧᱟᱢ ᱮᱫᱟ? ᱵᱟᱞᱮ ᱧᱟᱢ ᱮᱫᱟ᱾ ᱯᱮᱲᱟ ᱟᱭᱳ, ᱟᱢᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱪᱮᱫ? ᱯᱷᱩᱞᱢᱩᱱᱤ ᱴᱩᱰᱩ᱾ ᱨᱮᱞ ᱱᱟᱜᱟᱨ ᱠᱷᱚᱲᱚᱜᱽᱯᱩᱨ ᱨᱮᱭᱟᱜ ᱵᱟᱦᱟ ᱪᱤᱛᱟᱹᱨ ᱵᱚᱱ ᱧᱮᱞᱟ ᱢᱟᱱᱚᱛᱟᱱ ᱮᱥ ᱮᱱ ᱦᱮᱢᱵᱨᱚᱢᱟᱜ ᱠᱮᱢᱮᱨᱟ ᱛᱟᱞᱟᱛᱮ᱾ বঙ্গা বুরুকে গড করি এবং ঠাকুর দেবতাকে আমরা ইয়ে করি এবং উনি সুস্থভাবে, আমরা পরের দিনে খবর পাই উনি অনেকটা সুস্থ হয়েছেন। তারপরে ওই সেই মানতটাও আজ উনি ইয়ে করেছেন, এখানে খুব ইয়ে করেছেন। আপনার নাম আর পরিচয়? আমার নাম হচ্ছে খেলারাম হাঁসদা, আর এখানকার বাহা বঙ্গা কমিটির সেক্রেটারি, আর বাহা বঙ্গা কমিটি তার সঙ্গে এসেকার সেক্রেটারি, আর এমনিতে আমি কার্যরত ওয়ার্কশপে, আমি সিনিয়র সেকশন ইঞ্জিনিয়ার। ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱫᱚ ᱱᱚᱝᱠᱟ ᱜᱮ, ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱵᱚᱱ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱡᱟᱣᱜᱮ ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱵᱚᱱ ᱧᱮᱞ ᱤᱫᱤ ᱢᱟ᱾ ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱡᱚᱦᱟᱨ᱾